ที่หลายๆ คนเดินทางเข้ามานี่ก็ว่าต้องการอยากทำบุญ ต้องการอยากทำบุญ ต้องการอยากรู้ธรรมนะ แต่ว่าบ่เข้าใจความหมายของคำว่าบุญ บุญคือความสงบเย็นใจ บ่เร่าร้อน บ่กังวลใจกับเรื่องใดๆ ทั้งสิ้น บางคนก็เข้าใจว่าแค่ว่ามาทานก็สิเป็นบุญ แต่ทานบ่เป็นบุญก็มี ทานแล้วก็ขอนั่นขอนี่ บ่เป็นบุญ ขอแล้วก็เร่าร้อน กังวล กระวนกระวาย เอาของน้อยมาแลกของหลาย เอาเงินมาทาน 100 200 แล้วก็อธิษฐานขอนั่นขอนี่ นั่นเอิ้นว่าบ่เป็นบุญ เป็นเพียงแต่ว่าทานซื่อๆ เท่านั้น บุญอันเกิดจากการให้ทาน ทานแล้วบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน คือบ่คิดบ่นึกว่าให้ได้นั่นได้นี่ เป็นนั่นเป็นนี่ ให้ร่ำให้รวย ให้บ่ป่วย ให้อายุยืน จั่งซี้ นั่นเอิ้นว่าขอ เอิ้นว่าแลก บุญจริงๆ นั่นน่ะ คือต้องบ่อยากได้หยังเลย สงบภายในใจของเจ้าของ บ่ขอ บ่แลก บ่ปรารถนาใดๆ แล้วก็อุทิศ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้จงถึงแด่มารดาบิดาของข้าพเจ้า ญาติข้าพเจ้า ก็ว่าไป เจ้ากรรมนายเวร ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี สาธุ พอ นี่จั่งเอิ้นว่าบุญ บุญอันเกิดจากการให้ทานนะ นั่นแหละ เขาว่าเดินทางมาหยัง มาทำบุญ บุญต้องเฮ็ดมันเป็นตั๊ว ให้มันสงบภายในใจของเจ้าของ แล้วก็ที่ว่านี่ก็ต้องการที่สูงสุดก็คือกุศลธรรม อันเป็นหนทางออกจากการเวียนว่ายตายเกิด ให้รู้ว่าเจ้าของเร่าร้อนกังวลเป็นทุกข์บ่สบายใจเพราะเรื่องใด ก็เลยว่าสถานที่นี้เป็นสถานที่อบรมความคิดเจ้าของเอง อบรมจิตใจ หลักธรรมทั้งเบิดก็รวมอยู่ที่จิตใจเฮานี่แหละ ให้เฝ้ามาเรียนรู้ มาสังเกตความคิดเจ้าของ ศึกษาความคิดเจ้าของให้มันดีๆ จิตนั่นแหละ ความคิดก็ดี ศึกษามันดีๆ ว่าเฮานั่นเป็นทุกข์เพราะว่าเรื่องใด กังวลเพราะว่าเรื่องใด และจึงมาฟังเอาแนวทางการฝึกหัดปฏิบัติตัวเอง ปฏิวัติใจของเจ้าของเอง ปฏิวัติความคิดเจ้าของเอง หักห้ามข่มความคิดเจ้าของเอง เพื่อบ่ให้มันก่อเกิดอารมณ์ จึงเอิ้นว่าสมาธิ และถือว่ามาหาแนวทาง มาหาข้อวัตรปฏิบัติ เพื่อให้เกิดความสงบภายในใจเจ้าของเอง เพิ่นว่าสมถะมั่ง เพิ่นว่าวิปัสสนามั่ง จักแม่นหยังบ่ทันได้รู้ จั่งว่าให้มาฝึกหัดเอา มาศึกษาเอา แล้วนำไปปฏิบัติตัวเอง ปฏิวัติตัวเอง จากความเคยชิน ความโลภ อยากได้ของเขา ลักปล้นจี้ฆ่าข่มเหง ได้ทั้งนั้น นั่นแหละ จั่งว่าให้มาฝึกหัดเอาแบบนี้ ให้เข้าใจคำว่าบุญซะ บุญคือความสงบภายในใจตัวเอง บุญอันเกิดจากการให้ทาน ทานแล้วบ่หวังผลในทาน แล้วก็อุทิศผลทาน ก็ว่าไป บุญอันเกิดจากการไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน แปลว่าศีล นั่นแหละ คือศีล บุญอันเกิดจากการรักษาศีล ศีลแท้ๆ ก็อยู่ตัวใจเฮานี่แหละ ไม่คิดนึกเบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน บ่เสียชีวิตและทรัพย์สิน ตัวเองก็บ่เดือดร้อน ผู้อื่นก็บ่เดือดร้อน ก็เมื่อตัวเองบ่ไปเบียดเบียนให้ผู้อื่นเดือดร้อน ตัวเองก็บ่มีกรรมอันอื่นที่จะต้องสะท้อนย้อนขึ้นมาหาเจ้าของตั๊ว บุญอันเกิดจากการภาวนา คือการมาศึกษา มาสังเกตความคิดเจ้าของนี่ ว่ามันกำลังไปเดือดร้อนกับไผ ยุ่งอยู่กับไผ ไปคอยจับผิด ไปคอยตำหนิไผ โดยบ่ได้รู้ตัวเอง นั่นแหละ จึงว่าผู้ใดสิเข้ามานี่ มาใหม่หรือมาเก่าก็สังเกตผู้เขาอยู่เบิ่ง เบิ่งพระเพิ่นแหน่ นั่งนิ่งอยู่ นั่นแหละ จั่งว่าให้สังเกตผู้อยู่ก่อนนำ นั่นแหละความเคยชิน ความเคยชินของคน ไปทางใดตำหนิแต่ผู้อื่น สังเกตแต่ผู้อื่น ผู้นั้นจั่งซั้น ผู้นี้จั่งซี้ งอกๆ แงกๆ ไป ว่าแม้กระทั่งวันนี้ล่ะ ให้ปิดเสียงโทรศัพท์ ปิดเสียงมันลง อย่าเพิ่งหลับ แต่ดังขึ้นมา หลับขึ้นมา ไล่หนีโลดเด้ ให้ออกจากหม่องนี้ไปโลดเด้ พุ้น ไปเว้ากันมันถูกใจอยู่พุ้น นั่นแหละ นี่ก็คือกัน พวกเจ้าเข้ามาน่ะ ก็เบิ่งผู้อื่นเขาแหน่ เขาคือบ่ปาก เขาคือบ่เว้า นั่นมันเลยบ่ได้รู้จักคำว่าบุญคือหยัง ปฏิบัติธรรมคือหยัง มันเว้ากันจุกๆ จิกๆ นั่นแหละ จะว่าให้ ที่จริงก็คือการสงบความคิดเจ้าของเอง ควบคุมความคิดเจ้าของเอง บ่ให้ปากมันเว้าออกมา เห็นอันนั้นเห็นอันนี้ ซี้ควักกัน เฮ้ย เบิ่งแหน่ วิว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 เนี่ย จักแม่นอีหยัง นั่นแหละ เข้าวัด ก็ให้มันได้วัดใจเจ้าของจริงๆ มันบ่ได้เหมือนหม่องอื่นๆ เด้ ก็แล้ว ก็ซ่างได้หม่องอื่น แต่ว่าหม่องนี้เฮาเน้นความฝึกหัดความคิดเจ้าของเอง บ่ให้ไปตำหนิผู้อื่น บ่ให้ไปด่า บ่ให้ไปว่า บ่ให้ไปคอยจับผิด เมื่อไปจับผิดผู้อื่น เจ้าของละเร่าร้อน เจ้าของละกังวล แต่ว่าบ่รู้โต น้อมเข้ามาเบิ่งเจ้าของตั๊วบาดนี้นะ สมาธิ หรือการปฏิบัติธรรม เพิ่นว่าสมถะมั่ง สมาธิมั่ง วิปัสสนามั่ง คือหยัง นั่นแหละ จั่งว่าเน้นให้ทุกคนมาสังเกตความคิดเจ้าของ ศึกษาความคิดเจ้าของให้ดี ถ้าอยากพ้นจากทุกข์นั่น จะพ้นจากการเวียนว่ายตายเกิด คำว่าทุกข์ของคนทั้งโลกคือบ่มีเงิน บ่มีทอง บ่มีรถคือเขา บ่มีไฮ่ บ่มีนาเหมือนเขา มันบ่ได้แปลว่าจั่งซั้น คำว่าทุกข์ของโลกน่ะ มันสิแปลว่าจั่งซั้นแหละ คนทั้งโลกก็คิดว่าจั่งซั้น โอ้ย ทุกข์ยากลำบาก บ่มีไฮ่ บ่มีนาหลายคือเขาเด้ ทางธรรมมันเอิ้นว่าเร่าร้อนกระวนกระวายภายในจิตใจของเจ้าของอยู่เด้ ทุกข์โดยความจริง ทุกข์โดยธรรมก็ดี เป็นแบบนี้นะ นี่แหละ ต้องมาฝึกหัดปฏิบัติ อบรมฝึกหัดจิตตัวเองตั๊ว ให้มันฮู้นั่นแหละ เขาจึงมีวิธีทรงฌาน เจริญฌาน ด้วยอานาปานสติ เพื่อสิเฝ้าสังเกตความคิดเจ้าของ ศึกษาความคิดเจ้าของ มันไปนึกไปคิดไปตำหนิติเตือน ไปพอใจและบ่พอใจกับไผ ให้มันเกิด เมื่อจิตมันตั้งมั่นสงบดีแล้ว มันก็ค่อยๆ เห็นความคิดอันละเอียดละออ ค่อยๆ คิด แล้วก็สิค่อยเห็นเองดอก ในความรู้สึกของตัวเอง พอใจกับบ่พอใจ อารมณ์ความรู้สึกสองอย่างนี่ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้เกิด เป็นภพเป็นชาติขึ้นมา ไปเกิดไปในภายภาคหน้า ความบ่พอใจตกนรกมั่ง เปรตมั่ง เดรัจฉานมั่ง ความพอใจทั้งโลก ความพอใจต่างๆ นี่ก็ล้วนแล้วแต่ลงอบายมั่ง ต้องฟังเรื่อยๆ ฟังเรื่อยๆ แล้วค่อยน้อมเข้ามาเรื่อยๆ ก็ พอฟังก็อ่านเอา ศึกษาเอาไปด้วยตัวเองแหละ จั่งว่าเพิ่นจึงมีการให้เกิดความสงบในตัวเอง เพิ่นบังคับความคิดเจ้าของเองไว้ ให้อยู่กับลมหายใจตัวเอง ให้อยู่กับความรู้สึกตัวเอง คนที่ฝึกไปแล้วสิเข้าใจดอก ให้อยู่กับจุดเดียวในร่างกาย คือเฮาสำหรับฐานที่นี่ เฮาก็ฝึกให้ว่า ให้อยู่นิ่มๆ หน่วงๆ ตรงกลางระหว่างคิ้วเด้อ หน้าผากเด้อ หมายถึงความรู้สึกที่มันนิ่มๆ หน่วงๆ อาการปีติ เพราะว่าความคิดของเฮามันบ่แล่นไปตำหนิผู้นั้น ตำหนิผู้นี้ บ่ไปเพ่งโทษผู้อื่น ความคิด ตาก็เห็นไป แต่ว่าความคิดบ่ออก บ่ออกว่าผู้นั้นขี้ร้ายหรืองาม ปงๆ เป้งๆ แบบนั้นแบบนี้ บ่ออก เลยเอิ้นว่าเฝ้าสังเกตความคิดเจ้าของ อย่าให้มันออกจากความรู้สึกในกาย เลยเอิ้นว่าสมาธิมั่ง ฌานสมาธิมั่ง สมาธิภาวนามั่ง ให้มันจิตตั้งมั่น ถ้าเฮาบ่สังเกตเจ้าของเอง เฮาก็บ่รู้จักวิธีที่สินำตัวเองออกจากการเวียนว่ายตายเกิดล่ะ เพราะตัวจิต ตัวคิด ความคิดพาเกิด จั่งว่าให้มันฮู้ในตัวเอง สมาธิแปลว่าจิตตั้งมั่น ตั้งไว้หม่องใด ตรงไหน ตั้งไว้ตรง บางคนก็เอาไว้ที่ลมหายใจเข้าออก แต่ว่าเลยลมหายใจเข้าออกก็ย่อมมีอาการปีติ อาจจะจับจุดอาการปีติเอาเลย จึงเป็นอุเบกขาได้ ก็ว่าไป นั่นแหละ ให้บัดนี้ให้เฮาเห็น เพิ่นสอนอนิจจังทุกขังอนัตตา มันแม่นหยัง อนิจจังทุกขังอนัตตา เพิ่นสอนรูปไม่เที่ยง เวทนาไม่เที่ยง สัญญาไม่เที่ยง สังขารไม่เที่ยง วิญญาณไม่เที่ยง จักแม่นหยัง เพราะว่าเจ้าของบ่สังเกตความคิดเจ้าของเอง แล้วก็บ่เห็นโลกเป็นไปตามความเป็นจริง ก็ปฏิบัติธรรมคือพยายามให้รู้ ให้เข้าใจ ให้ยอมรับในธรรมชาติตามความเป็นจริงตั๊ว รูปไม่เที่ยง แม่นหยังรูปไม่เที่ยง ก็ร่างกายเฮาเองนี่แหละ หาความจีรังยั่งยืนบ่ได้ ตั้งแต่เป็นเด็กน้อยก็อาศัยข้าวน้ำ ใหญ่ขึ้นมาเรื่อยก็เกิดความเฒ่าแก่ชรามา สุดท้ายก็ต้องตาย นี่เอิ้นว่ารูปไม่เที่ยง รูปไม่เที่ยง เวทนาไม่เที่ยง ความรู้สึกอันเนื่องจากกาย เดี๋ยวร้อน เดี๋ยวหนาว นี่คือความรู้สึกทางกาย เดี๋ยวก็ร้อน เดี๋ยวก็หนาว ก็ว่าไป ความรู้สึกทางใจคือพอใจกับบ่พอใจ นี่รูปไม่เที่ยง เวทนาไม่เที่ยง สัญญาไม่เที่ยง คือหยัง ความจำได้หมายรู้ของเฮาเอง หลงๆ ลืมๆ ปำๆ เป๋อๆ นั่นแหละ สัญญาไม่เที่ยง เป็นแบบนั้น สังขารไม่เที่ยง สิว่ากายสังขารก็เข้าใจแล้ว บางคนมีแข้วเต็มปาก มันก็ถอดถิ่มนั่น กายสังขารก็ยังบ่เที่ยง บ่ครบล่ะ ถอนถิ่มมั่ง บางคนก็เกิดพิการแขนขาขาด นั่น ไม่เที่ยงหรอก เห็นบ่ สังขารไม่เที่ยง สังขาร กายสังขารเด่น บัดนี้จิตตสังขารคือหยัง ความคิด ความคิดก็หาความจีรังยั่งยืนบ่ได้ดอก บ่คิดแช่อยู่แต่เรื่องเดียวดอก คิดเรื่องนั้นเรื่องนี้ เรื่องนี้ เกิดดับ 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 นั่นแหละเอิ้นว่าไม่เที่ยง เป็นอนัตตาก็ดี วิญญาณไม่เที่ยง การรับรู้ทางร่างกาย บัดนี้เอาวิญญาณนอก การรับรู้ความรู้สึกทางร่างกาย เดี๋ยวก็รับรู้ความร้อน เดี๋ยวก็รับรู้ความหนาว เดี๋ยวก็รับรู้ความอุ่น เดี๋ยวก็รับรู้ความเจ็บปวดแสบร้อนหิว นี่แหละเอิ้นว่าวิญญาณกาย รูปไม่เที่ยง เวทนา สัญญา สังขาร วิญญาณ วิญญาณบ่แม่นผี วิญญาณคือรับความรู้สึกโดยทางกายเข้าไปซะก่อน จึงรวบเข้ามาสู่วิญญาณใจ วิญญาณใจรวบมาแล้วคือพอใจกับไม่พอใจ นี่ให้มันเห็นตัวนี้บัดนี้ เพิ่นเลยเอิ้นรูปกับนาม นี่ เฮาแยกรูปออกมา รูป เวทนา สัญญา สังขาร วิญญาณ ของรูป ของร่างกายซะก่อน ร่างกายนี่ก็บ่จีรังยั่งยืน เกิดขึ้นแล้วก็ตายคือกันนั่นแหละ นั่นแหละ เวทนากับเวทนานอกของร่างกายซะก่อน มันบ่พอใจร้อน มันบ่พอใจหนาว มันพอใจแต่ความพอดี พอดีของมัน มันเลยยึดมั่นถือมั่น นั่น เลยบ่ฮู้จะอิหยังเป็นอนิจจัง อิหยังเป็นอนัตตา รูป เวทนา สัญญา ความจำต่างๆ มันก็ยังหลงๆ ลืมๆ ปำๆ เป๋อๆ สังขาร สังขารกายก็คือฮู้แล้ว เปลี่ยนแปลงไปเสมอ บางคนหูกินก็มี ทีแรกเกิดมาอาจจะครบอยู่ ปวดแข้วถอนถิ่ม นั่นบ่ครบละ ไม่เที่ยงแล้ว เห็นบ่ ผมก็หงอกก็ขาว ผมก็ร่วงก็โลน นั่นไม่เที่ยงแล้ว เห็นบ่ นั่นน่ะ กายก็เลย นั่นแหละ ให้มันเข้าใจตัวนี้ ให้มันยอมรับความจริง ยอมรับความจริง เกิดความสงบภายในใจ ความสงบที่แท้จริง มันแม่นสงบจากการบ่ได้ยินบ่ได้ฟังหยังเด้ คือการยอมรับสิ่งทั้งหลายทั้งปวงว่ามีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา สงบโดยปัญญา คำว่าปัญญาแปลว่าความรอบรู้ในกองสังขาร คำว่ากองสังขารทั้งหมดนี่ มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา หาความจีรังยั่งยืนบ่ได้ ต้องสงบโดยปัญญา สงบด้วยการเห็น การรู้ การเข้าใจ การยอมรับความจริง นี่จั่งแม่น เข้าใจบ่ล่ะ บ่แม่นสงบแบบเงียบนิ่ง บ่แม่นแบบนั้น สงบภายใน ภายใน สงบอยู่ระหว่างท่ามกลางเสียงอึกทึกครึกโครมมั่ง สงบอยู่ในระหว่างท่ามกลางหลายๆ อย่างที่เดือดร้อน แม้กระทั่งว่าในระหว่างท่ามกลางสงคราม ฮู้ว่ามันสิตายนี่มันยอมรับ เข้าใจบ่ นั่นแหละ คนที่เขาสงบจริงๆ แล้วก็คือสงบทางปัญญา จิตใจไม่ดิ้นรน ไม่กวัดแกว่ง ไม่ขวนขวาย ยอมรับ แม้นสงครามสิเกิดขึ้นจั่งซี้ เฮาฮู้แล้วว่ามันหนีบ่ได้ ตอนนี้คือบ่อาจสามารถหนีบ่ได้ปึ๊บ เขาสิเข้าสู่ความสงบ ดับ หยุดความคิดของเขา นิ่ง ยอมรับกับมัน เพราะว่ามันยอมรับแล้วว่าคำว่าตายนี่ ยอมรับ เฮาบ่เคยถกเถียงความตาย มีแต่รอเวลาตายเท่านั้น อันผู้เพิ่นปราศจากความคิดนึกปรุงแต่งในความอยากได้อยากดีอยากมีอยากเป็นต่อไปแล้ว อยู่จั่งซั้น เหมือนกับลูกจ้างคอยเวลาเลิกงาน หรืออยู่เพียงแค่ว่ารอมื้อตาย ถือว่ามันไปเกิดเหตุการณ์คับขันโดยสงครามแล้วนี่ บ่ดิ้นรน บ่หนี แต่ว่าสงบจิตเลย เข้าสู่แห่งความรู้อันสูงสุด หรือความจริงอันสูงสุด อนิจจัง ทุกขัง อนัตตา เกิดแน่ ความคิดนึกบ่ปรุงบ่แต่ง เอิ้นว่าสงบจากสังขาร สงบจากความคิดนึกปรุงแต่งนะ คำว่าสังขาร เพราะรอบรู้แล้วในสังขารภายนอกและภายใน กายสังขารก็เอิ้นภายนอก วจีสังขารก็เอิ้นภายนอก หรือรูป หรือเวทนา หรือสัญญานี่ นี่ร่างกายสังขารนี่ เวทนาของร่างกายนี่ สัญญาของร่างกายนี่ ความปรุงแต่งของร่างกายนี่ วิญญาณของร่างกายนี่ แปลว่ารับรู้แห่งความรู้สึกเจ็บปวดร้อนหนาวนี่ มันก็รวมไปสู่วิญญาณใจ เมื่อวิญญาณใจมันรับรู้ คือยอมรับอนิจจังอนัตตาได้แล้ว มันบ่ดิ้นรน มันบ่ปรุงแต่งต่อไปอีก ความคิดกำเนิดจิตไม่มีที่ตั้ง ความคิดบ่ไปตั้ง ว่ากูสิรอดหรือบ่รอดก็บ่ตั้ง คือบ่ไปคิดถึงว่ากูจะรอดจากความตายหรือบ่รอดก็บ่คิด สิหาวิธีหนีเข้าถ้ำเข้าฮู หรือหาผู้ใดผู้หนึ่งไป หรือคิดถึงบุคคลผู้อื่นให้มาช่วยเหลือตน บ่มี นั่นเงียบเลยพวกนี้ นี่ต่างหาก เข้าใจบ่ล่ะ เงียบ เงียบนี่คือบ่คิด บ่คิด แม่นสิบึมบั่มบึมบั่มกัน ระเบิดแตกตุ้มตั้มตุ้มตั้ม เขาสิยิงจรวดนิวเคลียร์มา ว่างปราศจากความคิดนึก มันก็ดับทุกข์โดยสิ้นเชิง คือบ่เกิดอีกต่อไป และที่เขามาฝึกหัดปฏิบัตินี่ เขาเพื่อสิถึงจุดนี้ บ่แม่นว่ามาขอบุญบารมี ขอชมบารมี ขอพรวันเกิด ให้ร่ำให้รวย บ่แม่นจั่งซั้นเด้อ การปฏิบัติทั้งเบิดรวมลงตรงนี้ ยอมรับ ปัญญาแปลว่าความรอบรู้ในกองสังขาร สังขารฮู้แล้ว ไม่เที่ยง ไม่จีรังยั่งยืน บ่กายสังขารนะ หรือจิตตสังขาร เข้าใจดีแล้ว ยอมรับแล้ว บ่ดิ้นรนไปหาอันใดอีก ฮู้แล้ว ฮู้ว่าความคิด จิตมีที่ตั้ง คิดถึงบ้านก็ไปตั้งอยู่บ้าน ก็ไปอยู่บ้าน ก็ไปคิดเรื่องนั้นเรื่องนี้ ปรุงแต่งอยู่บ้าน เกิดแล้ว บัดนี้มันฮู้ทันแล้ว มันก็ดึงกลับมาหาวิธี มันเกิดความสงบที่ลึกเข้าไปยิ่งกว่านั้นจ้ะ นั่นแหละ จั่งว่าพวกเจ้าเดินทางไปวัดใดหม่องใดที่เขาเจ้าสอนกรรมฐาน นิ่งเงียบ สังเกตความคิดเจ้าของเอง แม้นมันสิคิด แต่ว่าอย่าปาก อดเอา กดข่มมันไว้ กดข่มไป กดข่มไป มันก็สิชินในความบ่ปากบ่เว้าอันนั้นนี่ตั๊ว แล้วก็ค่อยเห็นตัวเองดอก ค่อยเห็นเข้ามา เห็นเข้ามา มันก็สิหยุดความคิดได้เองนั่นแหละ จั่งว่าบ่แม่นว่าไปแล่นไปหาหม่องหั้นหม่องสิได้บุญเด้ ถ้าน้อมก็เป็นบุญก็เป็น ถ้าน้อมให้เป็นบาปก็เป็น แต่ว่าบาปบ่รู้โต พอเข้าใจว่าเจ้าของรู้นะ เอาล่ะ พอ